Hi, this is Prolika from Yans Medical Academy. Now I would like to discuss about ionic equilibrium. In this ionic equilibrium, the major topics are ionic product of water, ionic product of water, concept of pH, salt hydrolysis and buffer solution. In these four topics, first we will discuss about ionic product of water. What is meant by ionic product of water? Ionic product of water means at constant temperature, concentration of H plus ion and concentration of OH minus ion in water or aqueous solution is called ionic product of water. Ikkada H2O anedi H plus ganu OH minus ion ganu dissociate avutundi. Ionic product of water ni K to indicate chestu. K is equals to concentration of H plus brackets unde H brackets ni concentration antru. Concentration of H plus concentration of OH minus by concentration of H2O. ఇక్కడ H2O అనేది క్రాస్ అయ్యి ఇక్కడికి వస్తే H2O ని W తో ఇండికేట్ చేస్తుంది. W ఇస్ ఈక్వల్స్ టు వాటర్. KW ఇస్ ఈక్వల్స్ టు కాన్సన్ట్రేషన్ ఆఫ్ H ప్లస్ కాన్సన్ట్రేషన్ ఆఫ్ OH మైనస్ అయాన్. కాన్సన్ట్రేషన్ ఆఫ్ H ప్లస్ అయాన్ 10⁻⁷, కాన్సన్ట్రేషన్ ఆఫ్ OH మైనస్ అయాన్ 10⁻⁷. దీన్ని KW అయాన్ ప్రోడక్ట్ ఆఫ్ వాటర్ KW ని KW ఇస్ ఈక్వల్స్ టు కాన్సన్ట్రేషన్ ఆఫ్ H ప్లస్ కాన్సన్ట్రేషన్ ఆఫ్ OH మైనస్ అయాన్ ఇస్ ఈక్వల్స్ టు 10⁻⁴ మోల్ స్క్వేర్ లీటర్ స్క్వేర్. నెక్స్ట్ వన్ కాన్సెప్ట్ ఆఫ్ pH. వాట్ ఇస్ మీన్ బై కాన్సెప్ట్ ఆఫ్ వాట్ ఇస్ pH? pH ఇస్ ఈక్వల్స్ టు నెగటివ్ లాగరిథమ్ ఆఫ్ కాన్సన్ట్రేషన్ ఆఫ్ H ప్లస్ అయాన్ ఇస్ కాల్డ్ pH. pH ఇస్ ఈక్వల్స్ టు నెగటివ్ లాగరిథమ్ ఆఫ్ కాన్సన్ట్రేషన్ ఆఫ్ H ప్లస్ అయాన్ ఇస్ కాల్డ్ pH. నౌ pOH ఇస్ ఈక్వల్స్ టు నెగటివ్ లాగరిథమ్ ఆఫ్ OH మైనస్ అయాన్ ఇస్ కాల్డ్ pOH. The relation between pH and pOH is equals to pH is equals to pOH is equals to 14. Next, in acidic mixture solution, pH is equals to negative logarithm of V1 N1 plus V2 N2 by V1 plus V2. Next one, pOH is equals to negative logarithm of V1 N1 plus V2 N2 by V1 plus V2. Next, we will discuss about weak acid dissociation constant. HA is equals to weak acid. Weak acid is dissociated into H plus plus A minus. Initial stage లో ఉన్నప్పుడు HA అనేది C గా C కాన్సెప్ట్ C అంటే కాన్సన్ట్రేషన్ ఇండికేట్ చేస్తాం. H plus అనేది 0, A minus అనేది 0. ఎందుకంటే ఇనిషియల్ స్టేట్ లో ఉన్నప్పుడు ఏ రియాక్షన్ జరగదు కాబట్టి ఈ రెండు 0 అయిపోతాయి. ఇక్కడ కాన్సన్ట్రేషన్ మాత్రం అలానే ఉంటుంది. అట్ ఫైనల్ స్టేజ్ రాగానే C into 1 minus alpha, ఇక్కడ H plus మాత్రం alpha, A minus అనేది alpha అవుతుంది. Weak acid dissociation constant, Ka is equals to C alpha by C alpha by C 1 minus alpha. ఇక్కడ C cancel అయింది, Ka is equals to C alpha square by 1 minus alpha. ఇక్కడ 1 minus alpha is negligible, Ka is equals to C alpha square. ఆల్ఫా ఇస్ ఈక్వల్స్ టు వీక్ యాసిడ్ డిసోసియేషన్ అంటే ఆల్ఫా. ఆల్ఫా ఇస్ ఈక్వల్స్ టు రూట్ కేఏ బై సి. నెక్స్ట్ వన్, ఇన్ దీస్ కాన్సెప్ట్ ఆఫ్ pH, వెన్ pH ఎప్పుడైతే pH అనేది 7 గా ఉంటుందో అప్పుడు టైప్ ఆఫ్ సొల్యూషన్ ఇస్ న్యూట్రల్ ఎక్స్బిట్ న్యూట్రల్ సొల్యూషన్. కండిషన్ ఆఫ్ కాన్సన్ట్రేషన్ ఇస్ ఈక్వల్స్ టు H ప్లస్ కాన్సన్ట్రేషన్ ఇస్ ఈక్వల్స్ టు OH మైనస్ అయాన్ కాన్సన్ట్రేషన్. దానికి ఎగ్జాంపుల్ వచ్చేసి కాన్సన్ట్రేషన్ ఆఫ్ H ప్లస్ ఇస్ ఈక్వల్స్ టు 10⁻³, కాన్సన్ట్రేషన్ ఆఫ్ OH మైనస్ అయాన్ ఇస్ ఈక్వల్స్ టు 10⁻³. వెన్ pH ఇస్ లెస్ దెన్ 7, ఇట్ ఎగ్జిబిట్స్ ఎసిడిక్ నేచర్ సొల్యూషన్. కండిషన్ ఆఫ్ కాన్సన్ట్రేషన్ ఇస్ కాన్సన్ట్రేషన్ ఆఫ్ H ప్లస్ గ్రేటర్ దెన్ కాన్సన్ట్రేషన్ ఆఫ్ OH మైనస్ అయాన్. ఎగ్జాంపుల్స్ ఆర్ కాన్సన్ట్రేషన్ ఆఫ్ H ప్లస్ ఇస్ ఈక్వల్స్ టు 10⁻¹, కాన్సన్ట్రేషన్ ఆఫ్ OH మైనస్ అయాన్ ఇస్ ఈక్వల్స్ టు 10⁻³. When pH is greater than 7, it exhibits basic nature solution. Concentration of H plus less than concentration of OH minus ion. Examples are concentration of H plus is equals to 10⁻². Concentration of OH minus ion is equals to 10⁻¹. Next topic is salt hydrolysis. What is meant by salt hydrolysis? Salt hydrolysis, it is a in a salt solution, cations or anions react with water. Increase in pH of the solution is called salt hydrolysis.
For in salt hydrolysis, first one strong acid plus strong base gives rise to salt. HCl అనేది స్ట్రాంగ్ యాసిడ్ తీసుకుంటాం. NaOH అనేది స్ట్రాంగ్ బేస్. ఈ రెండు కలిసి రియాక్ట్ అయితే సాల్ట్ వస్తుంది, అది NaCl ప్లస్ H2O వస్తుంది. HCl గివ్స్ రైస్ టు ఇది, ఇది డిసోషియేట్ అవుతే హెచ్ ప్లస్ సిఎల్ మైనస్ ఆన్ గా డిసోషియేట్ అవుతుంది. ఇక్కడ Na ప్లస్ లో సిఎల్ మైనస్ ఉంది కాబట్టి సిఎల్ మైనస్ ని తీసుకొని వాటర్ తో రియాక్ట్ చేస్తే రియాక్షన్ అనేది రాదు, ఎందుకంటే ఇది వీక్ బేస్ గా యాడ్ చేస్తున్నప్పుడు స్ట్రాంగ్ యాసిడ్ ని అట్రాక్ట్ చేసి అట్రాక్ట్ చేయలేదు కాబట్టి నో రియాక్షన్ ఇక్కడ. నెక్స్ట్ వన్ Na ప్లస్ గివ్స్ రైస్ NaOH గివ్స్ రైస్ టు ఇది NaOH గివ్స్ రైస్ టు Na ప్లస్ OH మైనస్ గా డిసోషియేట్ అవుతుంది. ఇక్కడ NaCl లో Na ప్లస్ Na ఉంది కాబట్టి Na ప్లస్ ని తీసుకొని వాటర్ తో హైడ్రాలిసిస్ చేస్తే ఇక్కడ రియాక్షన్ అనేది రాదు, ఎందుకంటే ఇక్కడ Na ప్లస్ అనేది వీక్ యాసిడ్ కాబట్టి స్ట్రాంగ్ బేస్ ని అట్రాక్ట్ చేయలేదు కాబట్టి రియాక్షన్ అనేది ఇక్కడ జరగదు. ఇక్కడ క్యాటియాన్స్ ఇక్కడ హెచ్ ప్లస్ యాన్స్ కానీ ఓహెచ్ మైనస్ యాన్స్ కానీ రాలేదు కాబట్టి ఇది న్యూట్రల్ సొల్యూషన్ ని ఎగ్జిబిట్ చేస్తుంది. నెక్స్ట్ వన్ వీక్ యాసిడ్ ప్లస్ స్ట్రాంగ్ బేస్ గివ్స్ రైస్ టు సాల్ట్. వీక్ యాసిడ్ CH3COOH అనేది వీక్ యాసిడ్, NaOH అనేది స్ట్రాంగ్ బేస్ గివ్స్ రైస్ టు, ఈ రెండు కలిసి సాల్ట్ ఇది CH3COONa ప్లస్ H2O CH3COOH ఇది వీక్ యాసిడ్ డిసోషియేట్ అయ్యి CH3COO మైనస్ హెచ్ ప్లస్ గా డిసోషియేట్ అవుతుంది. ఇక్కడ CH3COONa లో CH3COO మైనస్ ని తీసుకుందాం, CH3COO మైనస్ ప్లస్ H2O వాటర్ తో రియాక్ట్ అయితే CH3COOH ప్లస్ OH మైనస్ వస్తుంది. ఇక్కడ ఎందుకు OH మైనస్ అని ఇక్కడ వీక్ బేస్ ఎందుకు వచ్చిందంటే ఇక్కడ CH3COO మైనస్ అనేది స్ట్రాంగ్ బేస్ కాబట్టి వీక్ యాసిడ్ ని అట్రాక్ట్ చేసి CH3COOH అనేది ఇక్కడ రియాక్ట్ అవుతుంది ప్లస్ OH మైనస్ అయాన్స్ ని ఇంక్రీజ్ చేస్తుంది. ఇక్కడ నెక్స్ట్ వన్ NaOH, ఇక్కడ NaOH స్ట్రాంగ్ బేస్ ని తీసుకొని Na ప్లస్ OH మైనస్ గా డిసోషియేట్ అవుతే స్ట్రాంగ్ బేస్ NaOH అనేది స్ట్రాంగ్ బేస్ ఇది డిసోషియేట్ అయ్యి Na ప్లస్ OH మైనస్ గా డిసోషియేట్ అవుతుంది. ఇక్కడ CH3COONa అనేది ఉంది కాబట్టి ఇక్కడ Na ప్లస్ వీక్ యాసిడ్ ని తీసుకొని వాటర్ తో రియాక్ట్ చేస్తే ఇక్కడ రియాక్షన్ అనేది జరుగుతుంది, ఎందుకంటే ఇది వీక్ యాసిడ్ కాబట్టి ఇది స్ట్రాంగ్ యాసిడ్ స్ట్రాంగ్ బేస్ ని అట్రాక్ట్ చేయదు కాబట్టి ఇక్కడ రియాక్షన్ అనేది జరగదు. నెక్స్ట్ వన్ స్ట్రాంగ్ యాసిడ్ ప్లస్ వీక్ బేస్ గివ్స్ రైస్ టు సాల్ట్. HCl అనేది స్ట్రాంగ్ యాసిడ్, వీక్ బేస్ అంటే NH4OH ని వీక్ బేస్ అనుకుంటాం. ఈ రెండు కలిసి సాల్ట్ వస్తుంది NH4Cl ప్లస్ H2O. ఇక్కడ NH4Cl అనేది డిసోషియేట్ అయితే NH4 ప్లస్ Cl మైనస్ గా డిసోషియేట్ అవుతుంది. ఇక్కడ NH4 ఇక్కడ Cl మైనస్ వచ్చింది కదా, NH4 ప్లస్ ఇది అనేది వాటర్ తో రియాక్ట్ అవుతే ఇది అనేది NH4OH ప్లస్ H ప్లస్ గా వస్తుంది. NH4 అనేది స్ట్రాంగ్ కాబట్టి ఇక్కడ వీక్ బేస్ ని అట్రాక్ట్ చేస్తుంది కాబట్టి NH4OH అనేది వచ్చింది, అనేది సాల్ట్ అనే వీక్ బేస్ అనేది ఇక్కడ వచ్చింది. ఇక్కడ హెచ్ ప్లస్ అండ్ కాన్సన్ట్రేషన్ ఇంక్రీజ్ అవుతుంది. నెక్స్ట్ వన్ CL మైనస్ ని వాటర్ తో రియాక్ట్ చేస్తే రియాక్షన్ అనేది జరగదు, ఎందుకంటే ఇది వీక్ బేస్ కాబట్టి రియాక్షన్ అనేది ఇక్కడ జరగదు. ఇక్కడ హెచ్ ప్లస్ అయాన్స్ అనేది స్ట్రాంగ్ యాసిడ్ తో వచ్చాయి కాబట్టి ఇది ఎసిడిక్ నేచర్ని ఎగ్జిబిట్ చేస్తుంది. నెక్స్ట్ వన్ వీక్ యాసిడ్ ప్లస్ వీక్ బేస్ యూస్ రైస్ టు సాల్ట్. ఇక్కడ న్యూట్రల్ సొల్యూషన్, బేసిక్ సొల్యూషన్ అండ్ ఎసిడిక్ నేచర్ ఈ త్రీ టైప్స్ ఆఫ్ నేచర్స్ అనేవి ఎగ్జిబిట్ చేస్తాయి. In case of cations or anions are in equal position, the solution is neutral solution. In case of anions is greater than cations, it exhibits basic nature solution. Next one, salt hydrolysis, weak acid plus strong base. ఇది ఏ మైనస్ అనేది సాల్ట్. సాల్ట్ అనేది హైడ్రాలిసిస్ చేస్తే హెచ్ఏ యాసిడ్ గాను ఓహెచ్ మైనస్ గాను డిసోషియేట్ అవుతుంది. ఇక్కడ హైడ్రాలిసిస్ ఈ హెచ్ టూ అనేది ఇక్కడ ఉంటుంది కాబట్టి ఇక్కడ రాగానే KH తో ఇండికేట్ చేస్తాం. KH
equal to concentration of HA, concentration of OH minus by concentration of A minus. ఇక్కడ HAOH అనేది యాసిడ్, ఇక్కడ ఇక్కడ యాసిడ్ కాన్సన్ట్రేషన్ ఆఫ్ యాసిడ్, కాన్సన్ట్రేషన్ ఆఫ్ బేస్ కాబట్టి ఇక్కడ KH ఇస్ ఈక్వల్స్ టు KWతో ఇండికేట్ చేస్తాం. A మైనస్ అనేది యాసిడ్ కాబట్టి K తో ఇండికేట్ చేస్తాం. నెక్స్ట్ వన్ స్ట్రాంగ్ యాసిడ్ ప్లస్ వీక్ బేస్. B ప్లస్ అనేది ఇక్కడ సాల్ట్, సాల్ట్ అనేది హైడ్రాలిసిస్ చేస్తే BOH ప్లస్ H ప్లస్ గాను డిసోషియేట్ అవుతుంది. ఇక్కడ KH ఇస్ ఈక్వల్స్ టు BOH, కాన్సన్ట్రేషన్ ఆఫ్ BOH, కాన్సన్ట్రేషన్ ఆఫ్ H ప్లస్ బై కాన్సన్ట్రేషన్ ఆఫ్ B ప్లస్. ఇక్కడ BOH అనేది H ప్లస్ అనేది కాన్సన్ట్రేషన్ ఆఫ్ OH మైనస్ గాను కాన్సన్ట్రేషన్ ఆఫ్ H ప్లస్ గాను ఉంటుంది కాబట్టి ఇక్కడ KWతో ఇండికేట్ చేస్తాం. ఇక్కడ B ప్లస్ అనేది యాసిడ్ కాబట్టి ఇక్కడ KBతో ఇండికేట్ చేస్తాం. KH ఇస్ ఈక్వల్స్ టు KW బై KB. నెక్స్ట్ వన్ వీక్ యాసిడ్ ప్లస్ వీక్ బేస్. వీక్ యాసిడ్ ప్లస్ వీక్ బేస్ A మైనస్ ప్లస్ B ప్లస్ H2O గ్యూస్ రైజ్ టు HA ప్లస్ BOH. ఇక్కడ KH అనేది HA అనేది యాసిడ్, BOH అనేది బేస్ కాబట్టి H కాన్సన్ట్రేషన్ ఆఫ్ యాసిడ్ ప్లస్ కాన్సన్ట్రేషన్ ఆఫ్ H ప్లస్ కాన్సన్ట్రేషన్ ఆఫ్ OH మైనస్ బై కాన్సన్ట్రేషన్ ఆఫ్ A ప్లస్ అనేది యాసిడ్, కాన్సన్ట్రేషన్ ఆఫ్ B ప్లస్ అనేది బేస్. సో దీన్ని ఎలా ఇండికేట్ చేస్తామంటే KH ఇస్ ఈక్వల్స్ టు KW బై, ఇక్కడ యాసిడ్ ఉంది బేస్ ఉంది కాబట్టి KA ఇంటూ KBతో ఇండికేట్ చేస్తాం. నౌ ది లాస్ట్ టాపిక్ ఇస్ బఫర్ సొల్యూషన్. వాట్ ఈస్ బఫర్ సొల్యూషన్? ది కాన్స్టెంట్ pH వాల్యూ ఈస్ కాన్స్టెంట్ వెన్ స్మాల్ అమౌంట్ వెన్ అడిషనల్ స్మాల్ అమౌంట్ ఆఫ్ యాసిడ్ ఆర్ అడిషనల్ స్మాల్ అమౌంట్ ఆఫ్ బేస్ pH వాల్యూ ఈస్ కాన్స్టెంట్ సో దెన్ ఎగ్జిబిట్స్ ఇట్ బఫర్ సొల్యూషన్. Then it is called buffer solution. First one, acid buffer solution. In acid buffer solution, weak acid and salt with strong base is a mixture is called acid buffer solution. When ikkada CH3COOH and CH3COOH anedi weak acid, NaOH anedi strong and strong base. ఈ రెండు రియాక్ట్ అవుతే CH3COOH Na ప్లస్ H2O అనే సాల్ట్ని ఇస్తుంది. బేసిక్ బఫర్ సొల్యూషన్కి వస్తే, ఇన్ బేసిక్ బఫర్ సొల్యూషన్ వీక్ బేస్ ప్లస్ సాల్ట్ విత్ స్ట్రాంగ్ యాసిడ్ ఈస్ కాల్డ్ బేసిక్ బఫర్ సొల్యూషన్. ఇక్కడ NH4OH అనేది వీక్ బేస్, HCl అనేది స్ట్రాంగ్ యాసిడ్ ఈ రెండు రియాక్ట్ అవుతే NH4Cl గా డిసోసియేట్ అవుతుంది ప్లస్ H2O. NH4OH ప్లస్ NH4Cl అనేది ఇదనేది NH4OH అనే స్ట్రాంగ్ బేస్, NH4Cl అనేది సాల్ట్. ఇక్కడ బేసిక్ బఫర్ సొల్యూషన్ అంటే మిక్చర్ ఆఫ్ స్ట్రాంగ్ వీక్ బేస్ అండ్ మిక్చర్ ఆఫ్ సాల్ట్ విత్ స్ట్రాంగ్ యాసిడ్ ఈస్ కాల్ బేసిక్ బఫర్ సొల్యూషన్. నెక్స్ట్ వన్ వర్కింగ్ ఆఫ్ యాసిడ్ బఫర్ సొల్యూషన్. దీంట్లో బ్యారిషన్ ఆఫ్ స్మాల్ అమౌంట్ ఆఫ్ స్ట్రాంగ్ యాసిడ్, బ్యారిషన్ ఆఫ్ స్మాల్ అమౌంట్ ఆఫ్ స్ట్రాంగ్ యాసిడ్ స్ట్రాంగ్ యాసిడ్ ని CH3COOH యూస్ రైస్ టు CH3COO మైనస్ ప్లస్ హెచ్ ప్లస్. ఇది అనేది వీక్ యాసిడ్, CH3COOH అనేది వీక్ యాసిడ్, CH3COO NA అనేది సాల్ట్. ఈ CH3COO NA అనేది డిసోసియేట్ అయ్యి CH3COO మైనస్ ప్లస్ NA ప్లస్ గా డిసోసియేట్ అవుతుంది. ఇక్కడ ఈ రెండింటిలో కామన్ గా CH3COO మైనస్ అయాన్ వచ్చింది కాబట్టి CH3COO మైనస్ అయాన్ ని హెచ్ ప్లస్ బ్యారిషన్ ఆఫ్ స్మాల్ అమౌంట్ ఆఫ్ హెచ్ ప్లస్ స్ట్రాంగ్ యాసిడ్ హెచ్ ప్లస్ ని కలిపితే CH3COOH అనేది ఇస్తుంది. ఇక్కడ ఇది అనేది అన్డిసోషియేటెడ్ వీక్ యాసిడ్ అంటే ఇది రియాక్షన్ జరగదు. ఇంకా CH3COOH అనేది ఎలాంటి రియాక్షన్లో పార్టిసిపేట్ చేయదు. ఇక్కడ pH వాల్యూ అనేది న్యూట్రల్ గా ఉంటుంది. బఫర్ సొల్యూషన్ లో pH వాల్యూ అనేది న్యూట్రల్ సొల్యూషన్స్ లో ఎక్స్పీరియన్స్ చేస్తుంది. బ్యారిషన్ ఆఫ్ స్మాల్ అమౌంట్ ఆఫ్ స్ట్రాంగ్ బేస్ CH3COOH అనేది OH మైనస్ అయాన్ తో రియాక్ట్ అవుతే CH3COO మైనస్ ప్లస్ H2O గా రియాక్ట్ అవుతుంది. ఇక్కడ H2O అనేది అన్డిసోషియేటెడ్ వాటర్ మాలిక్యూల్. వెన్ అడిషన్ ఆఫ్ స్మాల్ అమౌంట్ ఆఫ్ స్ట్రాంగ్ బేస్ ఎప్పుడైతే OH మైనస్ అయాన్ ని కలుపుతామో అప్పుడు CH3COO మైనస్ గాను H2O గాను డిసోషియేట్ అయ్యి H2O అనేది అన్డిసోషియేటెడ్ మాలిక్యూల్ గా వస్తుంది.
అంది ఈ H2O ఉండడం వల్ల రియాక్షన్ నెక్స్ట్ రియాక్షన్ అనేది జరగదు. నెక్స్ట్ వర్కింగ్ ఆఫ్ బేసిక్ బఫర్ బై అడిషన్ ఆఫ్ స్మాల్ అమౌంట్ ఆఫ్ స్ట్రాంగ్ యాసిడ్. NH4 అనేది వీక్ బేస్ NH4 ఈజ్ వీక్ బేస్ ప్లస్ అడిషన్ ఆఫ్ స్మాల్ అమౌంట్ ఆఫ్ స్ట్రాంగ్ యాసిడ్. ఎప్పుడైతే హెచ్ ప్లస్ అని యాడ్ చేస్తామో NH4 ప్లస్ H2Oగా డిసోసియేట్ అవుతుంది. ఇక్కడ H2O అనేది అన్డిసోసియేటెడ్ వాటర్ మాలిక్యూల్ అండ్ ఎప్పుడైతే హెచ్ ప్లస్ అయాన్ కాన్సన్ట్రేషన్ ని NH4 OH లో కలుపుతామో అప్పుడు H2O ఇలా రియాక్ట్ అయ్యి అన్డిసోసియేటెడ్ వాటర్ మాలిక్యూల్ ని ఫామ్ చేస్తుంది. అండ్ ఈ రియాక్షన్ అనేది నెక్స్ట్ ఎలాంటి రియాక్షన్స్ అనేది పార్టిసిపేట్ చేయవు. ఇక్కడ NH4 ప్లస్ అనేది స్ట్రాంగ్ యాసిడ్ వెన్ స్ట్రాంగ్ యాసిడ్ రియాక్ట్స్ విత్ స్ట్రాంగ్ బేస్ OH- అనేది కలిపితే NH4OH గా డిసోసియేట్ అవుతుంది. ఇక్కడ NH4OH అనేది అన్డిసోసియేటెడ్ మాలిక్యూల్. ఎప్పుడైతే OH- అయాన్స్ ని కలుపుతామో అప్పుడు NH4OH గా డిసోసియేట్ అయ్యి ఇది అనేది నెక్స్ట్ రియాక్షన్ ఎలాంటి రియాక్షన్స్ లో పార్టిసిపేట్ చేయదు. అట్ ది ఎండ్ ఆఫ్ దిస్ టాపిక్ అవర్ వియాన్స్ మెడికల్ అకాడమీ విషెస్ యూ ఆల్ ది బెస్ట్ ఫర్ యువర్ నీట్ ఎగ్జామినేషన్.